प्ले इबादत पर जिंदालाला आफ्टरनून ऑफर में सब्सक्राइब कीजिए टाटा प्ले इबादत को सिर्फ ₹1 में पूरे महीने के लिए और अपने रजिस्टर्ड मोबाइल नंबर से फ्री मिस्ड कॉल दीजिए 080। హలో అండి, నమస్తే అండి అందరికీ. మీకు ఈరోజు మీకు టాటా ప్లేలో హెచ్డి బాక్స్లో మీకు సౌండ్ గురించి చిన్న సెట్టింగ్ అండి. సౌండ్ అంటే అది మీకు ఎప్పుడు కూడా ఈ హెచ్డి బాక్స్ మీ సిఆర్టీ టీవీకి ఉన్న అలాగే మీ హెచ్డి అండ్ ఫుల్ హెచ్డి టీవీ కనెక్ట్ చేసిన సౌండ్ అనేది మీకు ఒక్కసారి ఎక్కువ వస్తుందండి. ఎందువల్ల దాని గురించి చెప్తాను. అలాగే అది సెట్టింగ్స్ మీకు సెట్టింగ్ అనేది మీకు స్మాల్ సెట్టింగ్ అండి, అది దాని గురించి చెప్తాను మీకు. చూడండి, మీకు ఇక్కడ సెట్టింగ్స్ బటన్ ఉంటుందండి మీ టాటా స్కై రిమోట్లో. సెట్టింగ్స్ బటన్, ఈ బటన్ని క్లిక్ చేద్దామండి. ఫస్ట్ సెట్టింగ్స్ అండ్ ఇక్కడ యూజర్ సెట్టింగ్స్ రావాలి. యూజర్ సెట్టింగ్స్ అండ్ ఇక్కడ సౌండ్ సెట్టింగ్ అండి. ఇక్కడ సౌండ్ సెట్టింగ్స్ వచ్చినట్టయితే ఇక్కడ మీకు డాల్బీ డిజిటల్ అని ఉంటుంది. ఇక్కడ మీకు డాల్బీ డిజిటల్ అని ఉంటుంది. ఇక్కడ మీకు రైట్ బటన్ ఇక్కడ క్లిక్ చేయాలి. మీకు ఇక్కడ మీరు చూసినట్టయితే రైట్ బటన్ క్లిక్ చేస్తే పీసీఎంలోకి వస్తారు. మీరు ఇక్కడ పీసీఎంలోకి వచ్చారు. పీసీఎంకి వచ్చిన తర్వాత మీరు మళ్ళీ ఈ బటన్ అనేది పై క్లిక్ చేసి ఈ లెఫ్ట్ బటన్ ఇక్కడ మీకు ఈ లెఫ్ట్ బటన్ క్లిక్ చేస్తే మీకు పైన బ్లూ ఇండికేటర్ ఉంది కదండి, అది కొంచెం మీకు తగ్గుతుంది. చూపిస్తున్నాను చూడండి. మీకు ఎంత ఉంటే సరిపోతుందండి, 2% 3% అంతే, అంత ఉంటే సరిపోతుంది. ఇక్కడ మీకు ఇక్కడ బ్లూ కలర్ బటన్ అనేది క్లిక్ చేయాలండి. సేవ్ అయిపోయింది. మళ్ళీ మీరు ఒకసారి చూద్దాం. సౌండ్ సెట్టింగ్ అండ్ టీసీఎం. మీకు మళ్ళీ టీవీ ఆన్ చేయగానే మీకు సౌండ్ అనేది మీకు తక్కువ వస్తుందండి. ఓకేనండి, ఇప్పుడు మీకు చూపిస్తుంది. అలాగే మీకు ఏవీలో కూడా సేమ్ ఎలా వస్తుందండి. మీకు ఏవీలో చూపిస్తాను. ఇది ఏవీ అండి. ఇది మీకు కింద చూపించింది హెచ్డి. మీకు ఇది ఏవీలో కూడా సేమ్ ఇట్లాగే ఉంటుంది. సౌండ్ సెట్టింగ్ ఇక్కడ చూసారు కదా, పీసీఎంలోకి వచ్చింది. బ్యాక్ అంతే, చాలా సింపుల్ అండి. మీ దగ్గర సిఆర్టీ టీవీ ఉన్నా, అదే నార్మల్ పాతకాలం డబ్బా టీవీ ఉన్నా, దానికి హెచ్డి బాక్స్ పెట్టినా, అలాగే మీకు హెచ్డి అండ్ ఫుల్ హెచ్డి టీవీ ఉన్నా ఇదే సేమ్ అండి. సేమ్ మీకు సెట్టింగ్స్ చేసుకుంటే సరిపోతుంది. టీవీ ఆన్ చేయగానే మీకు వాల్యూమ్ అనేది తక్కువ వస్తుందండి. ఎందువల్ల అంటే చాలా మందికి సెట్టింగ్స్ అని తెలియక ఈ టీవీ రిమోట్ లో సౌండ్ అనేది మీకు ఇక్కడ 30 చూపిస్తుంది, ఇక్కడ కూడా ఫుల్ చూపిస్తుంది. ఇక్కడ కూడా మీకు వాల్యూమ్ ఆటోమేటిక్ గా ఎక్కువ వచ్చేస్తుంది. అక్కడ ఎక్కువ వచ్చినప్పుడు ఏంటంటే డిస్టర్బెన్స్ అవుతుంది మీకు. మీరు ఈ సెట్టింగ్స్ చేయడం వల్ల మీకు వాల్యూమ్ అనేది ఇంకా తక్కువ కావచ్చండి. అప్పుడు ఏ డిస్టర్బెన్స్ ఉండదు మీకు. ఓకేనండి, ఈ వీడియో చూసినందుకు అందరికీ ధన్యవాదాలండి. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్ అండ్ జై హింద్.